โอเลนูเลปาเตลูเอนตาออนไลน์เอ็กซัมอินสตรักชั่นดีเทลินกันใช้ดอลนี่อามาสับเบระชวนอันสาร์เปเปอร์ฟอร์แมตจิลีกรุ๊ปตินะ PDF อินรันดานิดอนะเอติอังซีฮีทูไลน์สเตฟอร์ไลน์สเตฟอร์ไลน์สเตสแควร์ไลน์สเตแบลงเตเตียงฟอร์แมตฮีอัตเฮทินิโลดาวน์โหลดดอนนี่กันนั่นด่าครับ PDF กันนั่นด่าโดนนะเราดาวน์โหลดถ้าสมัยชวนเราติดตัวเรื่องโดนในอาเซียตัวรังเตะนู่นที่จัดเตะขันมาหมดตัวอันมาหมดตัวและอันมาหมดตัวซาดะค่ะที่หังซีเงินมาหมดตัวข้าขันสวยงามชุดชุดเราพิมพ์ตีตัวนี่พิมพ์หน้าตัวเรามอเซร็อกตีตัวมุจจุลลุติตันชวน A4 รับไปประคันตัวหน้าฟอร์แมตกันนั่นด่าอังคาร heading ซองซองเตะขันเราเซียมเวอุล่ะเราเสียมลอกสักโอละจุเมียชวนอินเราอันสัตย์ที่ไม่โดนยามาเสกปินง่ายขจูดูทุสามันนี่โอ้ชวนอดุลเลียชวนเอ็กซัมจันหุ่นกันเตียตักขันวอทส์แอปกรุ๊ปที่ละขันกันคลาสกรุ๊ปขันสิทธิ์ตัวที่ขันกันเอ็กซัมทัวร์อันควอชั่นเปเปอร์ลิงค์ค่ะอันนั้นด่าโดนนั่นนี่จู่ๆวอทส์แอปกรุ๊ปขันกันเราเอ็นังชวนอดุลเลียชวนกันห้องงะอลิงค์ขันกันห้องงะนักกีฬาอลิงด่าด่านะตัวเรามาเห็นอะไรเงาลู่ด่านเตะอันสารด่านเตะข้าช่างช่างข้าวิดีโอข้าเห็นอมบกข้าข้ากันเลยเองอ่ะอุลุกตะกินินเชียร์งาอันสารง่ายเละง่ายโลมอว์เปเปอร์อันสารง่ายเละง่ายโลเตะข้าอุลุกตะกันเราเชียร์สันตุรนี่อ่ะมอว์คลิกเซลเซลเตะช็อตอันสารเนไทป์ลู่ง่ายเตะเอามังอ่ะเทรนจุดหลักอัพโหลดง่ายเตะปนยังขังเตะปกข้าinstruction ka ai ato pa hin om kan ti do kha uluk takin in thlia ranga an ser ngai le ngai lo khai no the don nian chuan adot le a chuan una vocal pathum pali kal ten om veta ni khang ho te tan te khan mobile phone pahni introm te pakhat introm ngai ten om thina chu wangin heta hin hu phur lo ula pakhat ina mobile upload na na mobile a man chhung hi a re don lo ni o exam a khan enge kasoyang khan atam thi ang ber hi short answer type te multiple choice questions te ni dona chu wangin a chan chung re don lo kan ti sira pon mi pakhat tan minute som te kan mang or ni mo chu wangin paper a khan an answer dona answer khan chokanga an answer mu chuwa to kha in click sak zeu zeu me dona ni chuan an answer zia to sa kha thala ka upload zeu zeu khani le a chu wangin mi pakhat ta na student pakhat ta na hun in man chung tur kha arei lo ni ti lo sia ula ผู้ผู้ตรวจอันนี้เลี้ยงโลโอ้ชวนให้ตาเห็นอัตเตลัมปังอามาเนีย question copy เทโลนออกมาขังขจูชูงเตะขันดูดูขันอูเตมอนนู่นเลยป้าเตมอขัน question paper คัดขันเอ็นงะ in copy ทางอ่ะอัน answer paper ตัวขันอุลุกตะกินมอยตะกิน in copy ทักสักเทนิติค่ะกันสวยงามดูบกอันนี้ชวนอัดดอทเลียชวนonline examinator kan ni wang hian instruction ta akron da towa network ne thata poimwa chu wain a the to kin nu le pa lam khan ma lo la ula kan the to pin kan fa te tan chan kan lo la don nia mo chuan exam lak lo lai khan net mu mal lo awang khan net mu mal lo kha om zo the ya khalak han upload te poka boina ka to kanum the chu tiang har sat na chuan a teacher te kha bia ula submit dang kong dang kha an lo zon pui thin don cheu ani chu wangin engma har satna e boina turom lo ti khalo sanon leila a to bera chuan top tak taka chuan chung kolama emo hrisel na lama emo no panglama emo engemo har satna to kan omni chuan school how to te hena arang the ang berin e in hriat tir masaila an exam e nge nge hi kan du puya chu wangin e har satna in to ni chuan hre mi lovin e zirtir tu te hne na mo an chief coordinator hne na mo principal hne na mo po ni ro se hre mi lewin kan lo se thin don dia o khang ho kha tu na instructions karon ti chu ni a do ta hian video phone atang a lu a khatia lo answer dan kha karon da don bok ani ole ti khana step chu kan thatonga link ka lu dan hi aling ka lu dan thiam lo te a answer dan thiam lo te le file upload dan thelo de tan tuna hian kan ti sin don ni ti hian kan phone a kan kala whatsapp a kan luta a whatsapp a kan luta he ta hian a link ka group a kan kan lu muta ni he hi a link ka ni a
ซุมยีจูกคลิกตากลูดดอนตานี่อันลูดวังอ่ะอันลูดช่วงนี้อะไรลูดกลัวเนี่ยในคลาส7 mathematics เว้นอันเทสค่ะอันเทสตัวคันติตาอ๋อแต่การชุดกันที่จัดสรรเสียงเงี้ยที่เรื่องเงี้ยดูที่อินโดเทียเวทีนั้นก็มีเงี้ยเนี่ย section A อ่ะกันอมเวรีเงี้ย section A ก็ออกมากรอลนัมเบอร์ 2กรอลนัมเบอร์ที่67เดี๋ยวเราจะเซ่ข้างหัวข้อที่เวกตัวนี้ choose the correct answer state true or false รันเดียค่ะ choose the correct answer รันเดียA line has two endpoints. Oh, two endpoints. True kan ting eh. Oh, so an adot lea. An endless line segment is called a straight line. True kan ting lea nge. The lines, hey, he ta hen in tre tu chu a chung ein point, an mark put za tu khalang zian two points. The lines in the plane always intersect. Oh, true kan ting lea tiang.When an angle measuring less than 60 degrees is called acute angle. True. Sum of supplementary angles is always equal to 360 degrees. False. Choose the correct answer. Alo umta. Ito yan. Half of a right angle. Ito nga yan. Oh, right angle. Chan ve to 60 hikan di sinang eh. So one third of a straight angle kan ini oh it was 90 kan di sini ang so one fourth of a full angle kan klik mia so tengah two third of a straight angle kan ini oh 120 kan tiba lihat tiang two times right angle 180 kan tiba lihat ngah kakak a short answer type kacau om do tanya di kan.ส่วนให้โจตัวนี้ตานี่กันโจนั่นตัวเขาดาวน์โหลดตัวเขากันยิ่งเสียเวกต่อค่ะโอ้เฮ้เฮติอังค่ะดาวน์โหลดต่างง่ายที่กันเสียเวกต่อค่ะมาอินโหลดดาวน์โหลดโลกังค่ะเขาอินโหลดเรียกครับปังอ่ะเอ็กซัมตันมาคันโอ้ค่ะอินโหลดดาวน์โหลดต่อสาคันกันเรียกทำไมโดนนี่ส่วนกันยิ่งริงตาเฮ้เฮมีข้อเสนอข้อเสนอ number 3ที่กันเรียกกันอ่ะส่วนกันเรียกสาค่ะโอ้ข้อเสนอ number 3ค่ะกันอันสารจงอ่ะส่วน8 file ถ้ากันระดวนนี่ถ้าเราขันเราเรียกโจตตาถ้ากันระดวนตาเห็น8 file ขันกันเห็นตานี่8 file กันเห็นตา select files from your device ที่ออกมาโอ้ select files from your device ที่ออกมาจู่ select files from your device อ่ะเห็นกันคลิกตานี่ camera เลี้ยมาโล่ละงะ camera เลี้ยมลังบุหรี่ปุ่นอเมทเฮีย file อ่ะงะกัลเอกัลง่ายปุ่นอเมทเฮอัติระท้ายนู่นลักโลกขันกัลไม่ตัวนี้ค่ะค่ะโม่ยังจู่กล้องมือไอ้เฮ้ยกล้องมือขันเมต้าเฮ้ยกล้องมือไอ้เห็นโลหลังไม่นี่กล้องมือขันเห็นท่ากะลาท่ากะลาติดกับเมต้าโม่ส่วนตาเขียนคืออเลียนซองคือ 1.96 MB ลายเนี่ยอเลียนอังเริงอ่ะอังพูนี่สิอัปโหลดกันเมตเลียงอ่ะโม่ขันอัปโหลดตานี่ถ้าเราคิดกันอัปโหลดที่นั่นมันเด็ดที่อัปโหลดช้าก็จะดูไว้ขนาดปฐมปลีกันติจนตุ้มไล่กล้องมือถือตัวอังเริงเสียกันโฟนกล้องมือถือตัวเสียไซส์เลียนเทียร์หรือตัวก็จู่บางเงินไซส์เลียนค่ะไว้ขนาดปฐมปฐมกันติจนอะไรไปเดี๋ยวเล็กทิ้งเดี๋ยวคิดเรื่องนี้ต่อคิดจู่จะเอาเดียร์ดอนตานี จะเอาตาคิดตาเห็นกันตาตัวอดดเลียกันกันเลียงโอเคอันไว้ขีอมโตงาจัดขีอันไว้ขีอมโตอ่ะเฮ้ยเฮต้าเฮียนเฮต้าเฮ้ยอมโตนี่ชูวางินอันไว้กันกันเลียงอ่ะ Q and P อันนั้นตีเลต้านี่เฮ้ยไปกันจกเลียงอ่ะดิคันโอ้กันจกโตซาค่ะอันเซเล็กเลียงอ่ะท่ากันเลียงอ่ะเฮ้ยช่วยลงนี่ตาเซท่ากันละอ่ะติ๊กเลยอ่ะโอ้ชวนให้จู่เรียนตัดเท่ไหม 2.4 MB เวลเนี่ยส่วนอย่างขั้นตุนแรกกันฟอนที่กันนี่ถ้าโตแล้วตัวกันก็ไม่เรียนท่าหลักที่อาศัยเสียงโตทีนี้ที่เรียนอัปโหลดเลยตัวชวน
น้อยเลยเฮียนให้พอให้เจาะตัวเราดีเลยตานี่ขันให้ตาเฮียนให้ตาพอเห็นกันเจาะตัวนั่นหูค่ะโอ้ดังท่าก็ละเละโดนนะท่าก็ละเละงะขันท่าก็ละอ่ะเฮียกันติชินันนี่ท่าก็ละเละมักมักไหมเก็บปุ๊บ 2.46 ไลน์นี่ฉันอัพโหลดก็ทีเลยอ่ะทวนอัดดเลยอ่ะอัพโหลดโซเลยอ่ะดดเลยกันก็เลี้ยงอ่ะพอขัดแล้วอมเจ้าหนี้ให้มีให้ชวนให้มีให้กันอัพโหลดเวชินตรงไงอัพโหลดตั้งตัวที่กันทีเวตรงไงกูว่าจะอมหน่วยไหมอ่ะกูไปบังกูไปบังให้สุดเลยมันกันถูกรู้เวเดี๋ยวไงอาคารเนี้ยเฮ้ยก็อินซีร์นะชวนอัพโหลดเลยอ่ะคิดที่เขียนกันเลยอ่ะขนาดโจเดอร์นี่สับมิดกันไม่ต่างอ่ะโม่สับมิดกันไม่ต่างชวนสับมิดกันไม่จะว่าเขียนเอติไม่ที่กันเลยมติค่ะไงตัวง่ายเวต้านี่อันสับมิดเทมโออันนั่งไงโอค่ะเฮ้ย your response has been recorded recorded อะไรนี่อ่ะที่ก็สกอร์คิดดูช่วงแกนหาเทนี่มาเซค่ะทลักสับมิดตัวเนี้ยทลักครับเมนูอลินมากันลบไปดูนะจู่บางทีบางครั้งก็ point หูจานแค่ total point 6 out of 40เจ้านี่โมขามีเอ็นเราเขาคัน short answer แต่ปะคันจู่ฟังที่หารนี่เลยวะโอ้คันเทียมเวกังติขรินจัดตัวนี่โอ้อุลุกเดวินเฮวิดีโอฮีนด้วยนั่งเทียมแล้วจวนค่ะ step by step ปะตีดานนี่โอ้จู่ๆตกเลยพดไม่รอเซ